ครับ นี่แหละครับ เบิ่งถนนพระราม 2 ไผก็เอิ้นแต่พระรามสยองครับ ซุมื้อนี้ มันก็บ่มีหยังหลายดอกเนาะ เพียงแค่มันก็เป็นบางจุดบางช่วงซื่อๆ ที่มันมีโอกาสที่มันสิมีหยังหล่นใส่ ส่วนมากมันก็บ่มีดอก มันก็มีเป็นบางจุดที่เขาเจ้าอาจจะเป็นอุบัติเหตุเนาะ ของเหี่ยของหล่น มันเป็นของอยู่ที่สูง เขาเจ้าก็ปิดระวังดีอยู่ ระวังย้านฝุ่น ย้านของหล่น เพิ่นก็เลยเอาเป็นผ้าเต็นท์ไปดักไว้ซี้ล่ะ ก็เลยกลายเป็นว่ามันก็ไปรองน้ำฝน น้ำฝนหลายก็เลยนั่น โอ้ คักเนาะ รถแฮงพี่น้อง รถแฮง เข้ามา เข้ามา รถแฮง ขับควันดำปื้อเลย ซี้ล่ะครับ ใส่รถใส่ลา นี่แหละ มันก็เป็นปายกระดกกระแดมาซี้ล่ะครับ โอกาสลางเทื่อมันก็ได้เหี่ยได้หยังมา เพราะว่ามันการก่อสร้างเนาะ อุบัติเหตุ หรือว่าสิ่งของหล่น มันก็มีโอกาสเกิดอยู่ ก็บ่ได้เกิดดูดอก เกิดแหน่ก็โดน เกิดอุบัติเหตุนิดหน่อยก็โดนแล้วเขาเจ้าเนาะ เป็นตาเห็นใจผู้เพิ่นก่อสร้างอยู่ครับ มาจนสิฮอดทางเข้าบ้านแล้วจน พาตะปอยลมอยู่ มันสิเลยบ้านเจ้าของแล้ว เนี่ยครับ สภาพถนนมันใกล้แล้วแล้วล่ะ แถวนี้ แล้วนี่ก็สะดวกแล้ว ผู้สิแล่นลงภาคใต้ แล่นไปเที่ยวเพชรบูรณ์ ไปเพชรบุรีก็ง่ายเนาะ หมู่บ้านแล้วครับ พาเบิ่งทางเข้าบ้านเฮาบ่แออัดปานใดเด้ อันนี้รถที่เข้าซ้าย นี่หม่องจอดบ่ล่ะ ว้าว ตีไฟเข้า ฮะ บ้านกระซองนะครับ ส่ำนี้ก่อนเนาะพี่น้องเนาะ พาเบิ่งสั้นๆ จ่อๆ ส่ำนี้เอาต่อเนาะ สวัสดีครับ